대전시청 주차요금이 17년 만에 7월부터 인상돼 무료 주차 시간은 90분에서 60분으로 줄고 이후 부과되는 요금은 15분에 600원에서 800원으로 오릅니다. 하루 8천 원이던 주차요금 상한은 사라지고 정기 주차요금은 월 3만 원에서 6만 원으로 인상됩니다. 다만 민원인이 60분 이내 업무를 마치지 못할 경우 추가 무료 주차권을 배부하고 평일 야간과 주말에는 주차요금을 부과하지 않을 계획이며 장기 주차 차량에는 하루 최대 2만 5천 6백 원의 요금을 부과합니다.